އިއްޒަތްތެރި ރައީސް، މިތަނުގަ ވާހަކަފުޅު ދައްކަވަމުން އެމްޑީޕީގެ މެމްބަރަކު ވިދާޅުވީ، ކުނި ލޭ ތެލެސީމިއާ ކުދިން ގަޔަށް އަޅަން ޖެހުނު ހާލަތަށް މި ގައުމު ދިޔަކަން. އެއީ ދޮގެއް އިއްޒަތްތެރި ރައީސް. މި ގައުމުގެ ތެލެސީމިއާ ސެންޓަރުން އެއްވެސް ހާލަތެއް މެދުވެރިއެއް ނުވޭ. ތެލެސީމިއާ އެއްވެސް ކުއްޖެއްގެ ގަޔަށް ކުނިވެފަ ހުރި ލޭ އަޅަން ޖެހޭ ހާލަތެއް އިއްޒަތްތެރި ރައީސް. ދިމާވި ހާލަތެއް، އެ ހާލަތަކީ އެކުދިން ލޭ ހޯދުމަށްޓަކާ ބޭނުންކުރާ ފިލްޓަރެއް ގެނަ ޝިޕްމަންޓެއްގެ ތެރޭގަ ހުރި މައްސަލައެއް ފެންމަތިވެގެން އެ އާއިލާތަކުން އެކަމުގެ ސަމާލުކަން ހެލްތު ވުޒާރާއަށް ގެނަ ހިސާބުން ކަން ވެގެން ދިޔަ ގޮތް މިއަދު ބަޔާން ކޮށްދޭން އެމްޑީޕީ މެމްބަރުންނަށް އުނދަގޫވެގެން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް، މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ތެލެސީމިއާ ސެންޓަރަށް ވަޑައިގެންނެވީ އިއްޒަތްތެރި ރައީސް. ސީދާ އެމަނިކުފާނު ވަޑައިގެންނެވީ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެންނެވީ ތެލެސީމިއާ ސެންޓަރަށް. ވަޑައިގެންފަ ތެލެސީމިއާ އާއިލާތަކާ އެކުދިންގެ ދިމާވެގެން އުޅޭ މައްސަލަ ސީދާ އެމަނިކުފާނު ބެއްލެވި ގާތުން. ކޮބާކަން މިތަނަށް ޖެހިފަ އޮތް މައްސަލަ. އިއްޒަތްތެރި ރައީސް، މި ވެރިކަން، ރައީސް މުއިއްޒުގެ ވެރިކަން އައިއިރުގަ ތެލެސީމިއާ ސެންޓަރުގަ ޑައިރެކްޓަރެއް ވެރިއެއް ނެތޭ އިއްޒަތްތެރި ރައީސް. ވެރިއެއް ނެތް. އެހެންވީމަ، އެމްޑީޕީގެ މެމްބަރުން މިއަދު ތެލެސީމިއާ ކުދިންނަށް ލޭ ހޯދުމުގަ ދަތިވެގެންނޭ އުޅެނީ ކިޔާ ކަރުނަ އަޅައިގެން އެއީ ހުސް ދޮގު އެ ހައްދަވަނީ އިއްޒަތްތެރި ރައީސް. މިއަދު މިކަމާ ދޭތެރޭ އެމްޑީޕީގެ މެމްބަރުން ކަންބޮޑުވާނަމަ، ތެލެސީމިއާ ސެންޓަރަށް ހުންނަން ޖެހޭނެ އެކަމަށް ހާއްސަ ޑައިރެކްޓަރ ޖެނެރަލެއް އައްޔަން ކުރެވިފަ. މާނަޔަކީ، އެތަން ބަލަހައްޓަން ހާއްސަ ވެރިޔަކު ހުންނަން ޖެހޭނެ އެމްޑީޕީގެ ސަރުކާރުން އައްޔަން ކުރެވިފަ ނެތް އިއްޒަތްތެރި ރައީސް. ރައީސް މުއިއްޒުގެ ވެރިކަމުގަ މި ހާލަތު އައުމުން އެމަނިކުފާނު ވަނީ ތެލެސީމިއާ ސެންޓަރު ވަކިން އެހެން ތަނަކަށް ބަދަލު ކުރައްވާ، ހުޅުމާލޭގެ އޮރެންޖު ބިލްޑިންގަށް ބަދަލު ކުރައްވާ، ތެލެސީމިއާ ސެންޓަރު މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ދަށަށް ބަދަލު ކުރައްވާ، އަދި އެތަނަށް ސްޕެޝަލިސްޓުން ލައްވާ، މުވައްޒަފުން އިތުރު ކުރައްވާ، ކުރީގަ އެމްޑީޕީގެ ވެރިކަމުން ރޭގަނޑު 8 ޖަހާއިރު ބަންދު ކުރާ ތެލެސީމިއާ ސެންޓަރު ރޭގަނޑު 11 ޖަހަންދެކަން ހުޅުވާ ބެހެއްޓޭނެ ގޮތް ރައީސް މުއިއްޒު ހަމަޖައްސަވާ ދެއްވާ، އަދި ހުކުރު ހޮނިހިރު ދުވަހުވެސް މި ސެންޓަރުގެ ފަރާތުން ހިދުމަތް ދެވޭނެ ގޮތް ރައީސް މުއިއްޒު ހައްދަވާ ދެއްވާ، ލޭ ލިބުމުގެ އެއްވެސް ދައްޗެއް ނެތް ގޮތަށް ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖެއްސެވީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަމުން. އެހެންވީމާ މި ގަރާރު މި އިއްޒަތްތެރި މަޖިލީހާ ނުގުޅެނީ.